이게 불을 제거하려면은 이게 제거하려면은 이하 불러야 돼. 게이지가 여기 지금 유압이 좀 올라오고 있네. 12kg. 그다음에 이거를 제거 불 들어왔자. 네. 이거 한번 눌러 이거. 이렇게 들어왔을 때 그냥 누르고. 그다음에 몇 프로가 있어요? 그 다음에 유압이야. 게이지가 올라가야 돼요. 게이지가 올라가야 돼요. 게이지가. 게이지까지 올라가야 돼. 올라가야 돼. 올라간 다음에 그 다음에 갔다가 2단 갔다가 2단 통하죠? 그 다음에 세팅이 되어 있는 건데 모두 2면은 타이가 290 정도니까 이 정도. 그러면 30분 정도. 네? 30분. 이거 딱 오른쪽으로. 이렇게. 그다음에
얼마나 이제 43. 43이면 40에서 130까지. 내가 여기가 아니라 땡겨가지고 땡겨서 브레이크 펌프 하세요. 그죠? 마음도 좋겠네. 올라갔다가 내려갔다가 하니까 그죠? 그 다음에 얘는 빨리 했다 올라갔다 내렸다 빨리 했다 내렸다 하는데 이거는 이거를 해서 빨리 오르잖아. 속도가 빨라진다 그렇게 해서는 빨리 올라가잖아. 내려오고 이건 이제 너무 빠르다. 걸려. 이게 황사기 황사. 이거는 정삭이고 이거 정삭. 정삭을 할 적에 이미들가 이렇게 탁 튄다고. 봐봐요. 이게 정사. 그래가지고 이렇게 빼고 이 빨간 버튼 같지가. 이게 정사가 올라가는 거야 지금. 뻗어 올라가잖아. 불이 좋아요. 그럼 다시 눌렀다가 이게 비상등 스위치야. 이게 비상. 이렇게 빠져요. 봐봐. 그냥 눌러놓으면 안 돼. 눌러놓고 있어. 조금 나간다고. 여기까지. 다시 이거 끝났어요. 내가 뒤에 들어가 있을 때 이렇게 그렇죠? 내가 여기다 놓으면 3만원, 20만원 이렇게 얘를 여기다 놓으면 자동으로 상관이 크게 돼요. 나중에 다 내고 하겠다 이런 시간 없고 그래서 얼추 위에서 그리고 그냥 전화 오는 거 아니에요? 얘가 원래 킬 때마다 이렇게 올라가 여기까지 있어 여기까지 그럼 네, 가공 한번 해보시죠. 들어갔죠? 정작 들어가야 이제
맞아요.